ได้ตอนไหน ตอนพักเที่ยงไง ก็ไม่เกี่ยวกับวัยเรียนนะ คือเขาพักแล้วอะ นั่นแหละเว้ย หัวโลงต้องเอารอนัดกับแม่มแกเลี้ยงพวกนี้ มันจะกลัวไป อย่างกันก็แล้วนี่ จะแมทก่อน ได้แควนแล้วลูกสาว ค่ะ เราก็ไม่โทษนะ เขาไปเรียน เขาไปทำงานเองอะ ลูกสาว ค่ะ ไปเรียนล่าม อุตส่าห์เก็บหอมรอมริบ คิดดูตา แรงบ้านเราไม่ได้เถอะ เปล่า ในปูนไม่ได้ ห้องทหาร ไปเรียนล่าม ค่ะ ตอนนี้จบล่ามแล้ว ก็ทำปริญญาตรีแล้วนะ จบปริญญาตรีแล้ว ค่ะ ตอนนี้ออกมาอยู่บ้าน ก็ว่างๆ ก็ต่อ กศน. ไปด้วย อ๋อ ให้จบปริญญาตรีแล้วไปต่อใส่ กศน. แบบว่าเขาลอมหัวกวาดพื้นไง ถึงเขาทวนความทรงจำ ความทรงจำก็คือเลือนหายไง อ๋อ ยังกันเล่า นี่ได้แควนแล้ว กะแต่งงานแล้ว ให้ลูกเขย อยู่ไหนอะโยม อ้าว ลูกเขยไม่ใช่คนบ้านเราเนาะ ลูกเขยอยู่ประเทศนอกเนาะ ลูกเขยว่ายอดไม่เอาหรอก เมาน้ำท่อมไม่ตาย อ๋อ ลูกเขยอยู่เมืองนอกกะ อ๋อ อยู่ที่ไหนอะ ลูกเขย มาไหมปีนี้อะบ้านเรา ปะปือก็ ว่าลูกเขยลงบ้านไหมเดือน 10 ปัน ปกติลูกเขยจะกลับทุกปีนะ แต่ว่าปีนี้ไม่รู้ปู่ ใช่อะ ก็ไม่ได้กลับอะ ลูกเขยค่ะ ลูกเขยไม่ได้กลับอะ ใช่ ไม่ได้กลับอะ ยังแต่อึ่งอ่างอะ ใช่ ไอ้เปียกไม่ได้กลับอะ แกงได้ต้องกำหมูเปล่าแล้ว พอแล้วเปียกอยู่แล้ว แกบ้าไปนำแรง ลูกเขยปกติลงบ้านทุกปี ค่ะ ปกติเดือน 10 นี่ก็ไม่พลาดเลยนะ ฝรั่งอะ งานเดือน 10 เขาเรียกว่าวันเชดปลิง จริงเปรต แต่ปกี้เชดปลิงนะ ทำให้มันเปลี่ยนไปเพื่อ อ๋อ ลูกเขยเรียนอยู่เมืองนอก ค่ะ อยู่ประเทศไหนอะลูกเขยยาย อยู่ประเทศอะไรนะ ประเทศที่อู่น้ำติดแบตนั้น ประเทศไรอู่น้ำติดแบต ไอ้สวีเดน ใช่ต้องสวีเดนหรอ ไม่สู้ปลอดไง วีเอเดนไปเลยนี่ ตามใจไปตรงบนก็ใกล้ อ๋อ ยายเคยไปมั่งไหมอะเมืองนอก ใครเรียนเหรอ ก็เคยไปมาครั้งนึงนะ นานมากแล้วตัว นี่ไม่ได้ไปนานแล้ว อ๋อ ไปเที่ยวแถวไหนมั่งอะโยม ก็ไปหลายประเทศนะ บายไหมเมืองนอกอะ มันก็พูดยากอะ ถามว่าบายไหมเหรอ มันก็คล้ายๆ ตลาดนัดโขงม่วนนะ คล้ายปื้อ ร้อยจริง เดี๋ยวยายไปเที่ยวหลายประเทศ กะไปเที่ยวแต่ยุโรป ไปเที่ยวแต่ยุโรป ไปประเทศตัวใหญ่มัน ใจหวานกวก เขาว่าประเทศเยอรมัน อ๋อ นั่นแหละเยอรมัน ไปหลายประเทศ หนูไปเที่ยวประเทศแกมยา ตรงไหนล่ะแกมยา โยแกกับโปแลนด์นั่นนะ ว่าแกกันจะมันดีตองกันเนี่ย ดีตั้งเพของแก ฉันอยู่ไม่จีได้แล้วเมืองนอก ใช่อะ ไม่จีเหมือนบ้านเรา แปรกี่ตาย ไม่รู้ใจโยโย่ ดีๆ นี่น้ำแกงจูนแล้วต้องมาเต็มเป็นวัน